ครับผม ก็สวัสดีตอนเช้านะครับ อากาศเย็นๆ พี่น้องครับ มากู้รอบกบมื้อนี้ ใส่รอบกบไว้นะครับ เอ้า ลองเบิ่งนะครับ ถืกบ่ถืกมื้อนี้ ใส่ไว้ประมาณบ่หลายหลังครับ จักสี่ห้าหลังนี่ล่ะ ลองเบิ่งก่อน เป็นเหยื่อปลาสับนะครับ ใส่ไว้หม่องน้ำค่อนๆ ถ้ามีกบมาหากิน แถวนี้ก็บ่เคยใส่จักเทื่อนะ มาลองเบิ่งก่อน มีกบบ่ นี่หม่องเขาเอาปลาค่อนนะครับ บ่มีว่ะ บ่ถืกครับผม นี่อีกหลังหนึ่ง บ่เข้า อ่ะ ในนี่อีกครับ หม่องหกๆ เนี่ย มีกบบ่ เออ ไคแน่ มีอยู่ ตัวหนึ่ง นี่เด้ กบ พี่น้องครับ กบตัวใหญ่อยู่ครับ ตัวบักเอฟเลย อ่ะ ไปเบิ่งหลังต่อไปครับ วางไว้นี่ก่อน เอ้า เอ้ย ออกได้เฉยครับ เนี่ย เอา มันคือเก่งเด้อครับ เออ เบิ่งครับ กินเหยื่อเบิดเลยครับ เบิ่งฝาแงบอันนี้ งา เอ้า มันคือออกได้ จุ่มออกได้ หลังนี้ หลังนี้บ่เข้าดอกครับ เอ้า เบิดครับพี่น้องครับ ผมใส่ห้าหลังนั่นแหละ เอ้ย เสียดายหลังนี้นะครับ เนี่ย มันออกได้ คือที่ตัวใหญ่นะ เอ้า ผลงานมื้อนี้ก็ได้ตัวเดียวครับ ตัวใหญ่อยู่ พอออมอยู่ครับผม โอ้ นี่ครับ ออกใหญ่เลย รอบ มันๆ ครับ บบ้านก่อน ไปนี่ ฝากคลิปไว้เท่านี้ครับ เป็นคลิปสั้นๆ เด้อพี่น้องเด้อ บ่ได้หากิน ใส่ไว้พอได้ลุ้น อ่ะ ฝากไว้เท่านี้ครับ บ๊ายบายครับผม สวัสดีครับ